এই বিলর কাগজো যে মোবাইল নাম্বার পাওয়া গেছিল, এই মোবাইল নাম্বারে ফোন দিয়া যোগাযোগ করা অইছিল। কামাল হোসেন ভাই তাইন কইছইন যে তান শালির মতো দেখতে লাগের। উৎসুক জনতাও দেখউক্কা, চতুর্দিকে ভিড় করছইন। আমিও ভিড় করছি, আমিও ভিড় করছি। ওই দেখউক্কা, উৎসুক জনতা চতুর্দিকে ভিড় কররা। ওদিকে দেখাইমু। আসসালামু আলাইকুম। হ্যাঁ, ওই দেখউক্কা, মানুষ আর মানুষ, চতুর্দিকে মানুষ আর মানুষ। সম্মানিত কুশিয়ারা টাইমসর ভিউয়ার্স বৃন্দ, আমরা দেখতে পাচ্ছি এখানে গোলাপগঞ্জ মডেল থানার সম্মানিত ওসি মহোদয় মনিরুজ্জামান মোল্লা, উনিও আছেন এখানে সশরীরে। সশরীরে আছেন। সম্মানিত ভিউয়ার্স, আপনারা দেখরা সিলেট জেলা, গোলাপগঞ্জ উপজেলা, 10 নং উত্তর বাদেবাসা ইউনিয়ন আর বাগলা গ্রাম, শওকত আলী মাস্টার সাবর পরিত্যক্ত পুকুরিত একজন মহিলার লাশ পাওয়া গেছে। এখন আমরা এই লাশর লগে শপিং ব্যাগ দুইটা পাওয়া গেছে, আর পার্স পাওয়া গেছে, ভ্যানিটি ব্যাগ একটা, ওটা পাওয়া গেছে। এখানে আমরা পান সুপারি সহ অনেক কিছু পাওয়া গেছে, টেকা পয়সাও কিছু পাওয়া গেছে, আর একটা বিদ্যুৎ বিল পাওয়া গেছে, আর একটা ছেলের ফটো পাওয়া গেছে। একটা ছেলের ফটো পাওয়া গেছে, ফটোটা আমি দেখাইছি বারবার, ছেলের ফটোটা। আর বিদ্যুৎ বিলর কাগজ পাওয়া গেছে, বিদ্যুৎ বিলো লেখা খড়গাঁও লক্ষণাবন ইউনিয়ন, কামাল উদ্দিন এই বিলর মালিক। তানরে পুলিশর পক্ষ থাকি ফোন দেওয়া অইছে, তাইন কইছইন তান হালির লাখান লাগের। তে নিশ্চয় অন্য কুনটা একটা আছে। তান হালির লাখান যখন লাগে নিশ্চয় তান আত্মীয়। আমি কামাল ভাইরে কইয়ার, আপনে গোলাপগঞ্জ মডেল থানাত যোগাযোগ করউক্কা ভাই। ইনো হাজার হাজার মানুষ ই লাশ দেখার লাগি জড়ো অইছইন, হাজার হাজার মানুষ, পুলিশ প্রশাসন, এলাকার উৎসুক জনতা। এই সাইড দেও, সাইড দেও। এই যাও, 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 যাও। সম্মানিত কুশিয়ারা টাইমসর ভিউয়ার্স বৃন্দ, দেখতা পাইরা হাজার হাজার মানুষ ইখানো জড়ো অইছইন, আর উৎসুক জনতা ভিড় করছইন। লক্ষ লক্ষ মানুষ। লক্ষ লক্ষ মানুষ হয়। ওই আর কি। ও চেয়ারম্যান সাব, ওবা, আমরা যে হুদাউ আটিয়ার, আমরা তো পুকুরিত একজন মহিলার লাশ পাওয়া গেছে, লাশটা পুলিশ প্রশাসন আইয়া উদ্ধার করছইন, সুরতহাল রিপোর্ট চলের। ইখানো আমরা গোলাপগঞ্জ মডেল থানার সম্মানিত ওসি মহোদয় জনাব মনিরুজ্জামান মোল্লা স্যার ইখানে আছইন এবং কুশিয়ারা পুলিশ তদন্ত কেন্দ্রের সম্মানিত দায়িত্বশীলবৃন্দ আছেন প্রশাসনের। আমরা এখন আমরার বর্তমান আমরার 10 নং উত্তর বাদেবাসা ইউনিয়নের চেয়ারম্যান মহোদয় জনাব উপাধ্যক্ষ জাহিদ হোসেন ভাই, তান আসলে একটা দুঃখের বিষয় যে আজকে আমরা একটা পরিত্যক্ত লাশ। ওটা ধরো, ওটা ধরো, প্লিজ ধরো তো, আমি মাতিতাম বাংলা। ক্যামেরা রাত দিলা। পুকুরে পরিত্যক্ত পুকুর, আসলে